여러분 안녕하세요. 뻔스 채널의 뻔수입니다. 자, 오늘은 제가 어떤 영상을 준비했냐면 최근 들어서 이제 학벌주의 그리고 학벌이 높아야 회사를 잘 간다, 취업을 잘한다, 인생이 달라진다 라는 말들이 있어요. 제가 그거에 대해서 한번 생각을 해보고 이렇게 영상을 찍습니다. 참고로 오늘은 이제 무편집으로 이렇게 여러분들과 진지하게 얘기하기 위해서 이렇게 무편집으로 일단은 들어갈 거고요. 여러분들이 생각하시기에 학벌이 과연 인생을 좌우할까요? 제 생각은 학벌은 저희 인생에서 좌지우지 않는다고 저는 생각합니다. 물론 제가 이렇게 편입을 해서 좋은 대학에 이렇게 간 것, 물론 인생에서 하나의 점이라고 전 볼 수 있습니다만, 이것이 저의 전체적인 저의 인생에 대해서 좌지우지 하지 않는다고 저는 이렇게 생각을 하거든요. 그런데 이걸 반대로 입장에서 생각하는 사람들은 보면은, 학벌이 정말 중요하긴 하다는 이유가, 진짜 근데 대기업을 보든 어떤 회사를 가든 서울대, 고려대, 연세대 또는 서울대, 연세대, 고려대 이렇게 순으로 많다는 거를 볼 수 있어요. 그 다음 순으로는 이제 뭐 중경외시, 건동홍이 있겠지만 또 지방 거점 국립대학교까지 해가지고 이제 그렇게 학벌주의가 난무하다는 것을 요즘 회사를 통해서도 볼 수 있다는 건 맞습니다. 하지만 여러분들이 아셔야 될 것은 학벌이 하나의 점일 뿐 전체를 좌지우지 하진 않습니다. 물론 여러분들 하나의 인생에 있어서 물론 하나의 관점이라고는 생각할 수 있겠지만, 이것이 남용이 돼서는 안 되고, 또 이게 우리가 죽을 때까지 가진 않다는 점, 전 여러분들이 이렇게 알으셨으면 좋겠습니다. 그리고 학벌은 학벌이 좋다고 해서 그 이유가 중요한 거지, 그걸 땄다고 해서 저희가 이렇게 돈벌이를 하는 것도 아니고 안 하는 거기 때문에, 정말 학벌은 그 하나의 전체를 놓고 봤을 때 하나의 점이다, 이렇게 저는 말씀을 드리고 싶었어요. 여러분들은 학벌주의에 대해서 어떻게 생각하시는지요? 여러분들의 댓글, 의견도 이 밑에 적어주시면 감사를 드리겠습니다. 자, 오늘도 이렇게 무편집 영상이긴 하지만 재밌게 봐주셨다면 밑에 구독과 좋아요 한 번씩만 부탁드리면 감사를 드리겠습니다. 자, 여러분들 이만 영상을 마치도록 하겠습니다. 감사합니다.